지금까지 생생 지구촌이었습니다. 낮 기온은 24도가 예상되고요. 모레부터는 다시 일교차가 크게 벌어지겠습니다. 다음은 자세한 지역별 내일 날씨입니다. 내일 아침 기온 청주 18도, 충주와 징평 17도, 제천은 15도로 출발합니다. 한낮 기온은 청주와 옥천 24도, 충주 23도, 제천과 보온은 22도로 오늘보다 높겠습니다. 비가 지나고 맑은 날씨가 이어지다가 금요일에는 또 한 차례 비 소식이 들어 있습니다. 날씨였습니다. 뉴스세븐 충북 마칩니다. 시청해주신 여러분 고맙습니다. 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 다음 영상에서 만나요.